안녕하세요 반갑습니다 오늘은 가요장단 들고양이들의 노래 시보야라는 가사를 가지고 배워 보겠습니다 여기 전주곡이 있기 때문에 전주곡 여기서부터 시작을 할게요 하나 둘 셋 넷 둘 둘 셋 넷 쿵쿵쿵 시작 하나 둘 셋 넷 둘 둘 셋 넷 쿵쿵쿵 하나 둘 셋 넷 쿵쿵쿵 하나 둘 셋 넷 쿵쿵쿵쿵 하나 둘 셋 넷 쿵쿵쿵쿵쿵쿵쿵쿵 하나 둘 셋 넷 쿵쿵쿵쿵쿵쿵 그렇죠 쿵쿵쿵쿵쿵쿵쿵쿵 일곱 번을 치는 거예요 자 다시 한 번 해볼게요 이제 앞에 하나 둘 셋 넷 둘 둘 셋 넷 쿵쿵쿵 다시 한번 시작 하나 둘 셋 넷 둘 둘 셋 넷 쿵쿵쿵 하나 둘 셋 넷 쿵쿵쿵 쿵쿵 하나 둘 셋 넷 점점점점 거기는 이제 작게 작게 해다가 점점점점 커지는 거예요 소리가 고기 부분만 해볼게요 쿵쿵쿵쿵쿵쿵쿵쿵 시작 쿵쿵쿵쿵쿵쿵쿵쿵 그렇게 하고 이제 노래가 바로 들어가는 거예요 그 다음에 노래 부분 15의하 밝은 여기 쿵따쿵따따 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 쿵따, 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 쿵따 공타 쿵따, 쿵따, 그럼 그 부분이 씹어야 밝은 둥근 다리 둥실, 둥실, 둥실 그러면 요 부분, 시작 씹어야 밝은 둥근 다리 둥실, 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 둥실 여기 다리 둥실 둥실 떠오면 여기가 쿵따쿵따 쿵기닭따 쿵따라 닭따 쿵따쿵따 쿵따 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 쿵기닦따 쿵기닦따 기닦따 쿵기닦따 쿵따라 닦따 쿵따 쿵따 요 부분만 시작 쿵따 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 그러면 씹어야 밝은 둥근 다리 고기 다시 한번 해볼게요 시작 씹어야 밝은 둥근 다리 동실둥실 동실둥실 한 번 더 시작 씹어야 밝은 둥근 다리 동실둥실 동실둥실 그 다음에 설레는 마음 여기도 똑같아요 지금 한 거 설레는 마음 아가씨 마음 울렁울렁 울렁거리는 이거 설레는 마음 아가씨 마음 여기까지 시작 설레는 마음 아가씨 마음 그렇죠 한 번 더 시작 설레는 마음 아가씨 마음 울렁울렁 울렁거리는 울렁울렁 시작 울렁울렁 울렁거리는 한 번 더 울렁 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 울렁거리는 시작 울렁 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 울렁거리는 쿵따 쿵따 쿵기닦따 쿵따라 닦따 쿵따 쿵따예요 한 번 더 해볼게요 시작 쿵따 쿵따 쿵기닦따 쿵따라 닦따 쿵따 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 이게 쿵따라 이게 처음 하시는 분은 안 될 수 있어요 안 될 때는 그냥 쿵기닦따 쿵기닦따 쿵따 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 이렇게 하셔도 상관없어요 그러면 설레는 마음서부터 다시 연결해서 해볼까요 시작 설레는 마음 아가씨 마음 울렁울렁 울렁거리는 오복이시놌 쿵기로 시작 시보야 밝은 둥근 다리 설레는 마음 아가씨 마음 울렁울렁 울렁거리네 그 다음에 하모니카 소리 화모니카는 쿵쿵따다 쿵따궁따 시작 쿵쿵따다 쿵쿵따다 쿵따궁따 시작 쿵쿵따다 쿵따궁따 한 번 더 시작 쿵따라 닥따 쿵따궁따 쿵따라 닥따 쿵따궁따 쿵쿵따다 쿵따궁따 쿵따라 닥따 쿵따궁따 시작 화모니카 소리 저 소리 여기 이 부분이거든요 화모니카 소리 저 소리 이렇게 시작 화모니카 소리 저 소리 삼돌이가 여기 이 부분 쿵따 쿵쿵따라 닥따 여기 시작 쿵따 쿵쿵따 라 닥따 삼돌이가 부르는 사랑의 노래 부분 쿵따 쿵쿵따 라 닥따 시작 쿵따 쿵쿵따 라 닥따 그렇죠 쿵따 쿵쿵따 라 닥따 시작 쿵따 쿵쿵따 라 닥따 쿵따 쿵따 라 닥따 이렇게 시작 삼돌이가 부르는 사랑의 노래 한 번 더 삼돌이가 시작 삼돌이가 부르는 사랑의 노래 그러면 하모니카 소리 여기서부터 연결해서 해볼게요 하모니카 시작 하모니카 소리 저 소리 삼돌이가 부르는 사랑의 노래 한 번 더 시작 하모니카 소리 저 소리 삼돌이가 부르는 사랑의 노래 그 다음에 떡방아 찢는 이 부분 쿵쿵따 쿵따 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 라 닥따 쿵따 쿵따 지금 한 거 하모니카랑 똑같아요 쿵쿵따 쿵따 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 떡 바 짓는 소리 저 소리 Applicary 첫번째 시작 싱싹 Minics 한번 더 쿵쿵따 탓 거기 떡방아 찢는 시작 떡 바 짓는 소리 저 소리 그 다음에 두근두근 이쁜이 마음 여기 쿵 둘 셋 넷 쿵다라닥타 쿵따봉타 시작 쿵 둘 셋 넷 쿵다라닥타 쿵따봉타 한 번 더 쿵 둘 셋 넷 시작 쿵 둘 셋 넷 쿵다라닥타 쿵따봉타 두근두근 이쁜이 마음 여기 기왕이면 이쁘게 두근두근 이쁜이 마음 가슴이 두근두근 거리는 거야 그죠 두근두근 이쁜이 마음 여기 시작 두근두근 이쁜이 마음 그렇다고 뭐 주는 것처럼 두근두근 이쁜 이렇게 하면 안 이뻐 이제 어깨만 두근두근 이쁜 이래야 되는데 두근두근 이쁜 이렇게 하면은 뭐 뭐 있어 여기 있어 이렇게 되는 것처럼 보이잖아요 그러니까 거기를 좀 이쁘게 두근두근 이쁜이 마음 시작 두근두근 이쁜이 마음 그렇죠 그러면 또 빠지는 여기 거기서부터 연결해서 시작 더 빠지는 소리 저 소리 두근두근 이쁜이 마음 한 번 더 시작 더 빠지는 소리 저 소리 두근두근 이쁜이 마음 그렇게 하고 여기 하고 다시 씹어야 밝은 여기에 들어가야 돼요 지금 행거를 고대로 다시 한번 해놓은 거거든요 쿵따 쿵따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 쿵따 따 쿵따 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 쿵따라 닦다 쿵따라 닦다 쿵따 공짜 쿵따 쿵따 따 쿵따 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 쿵따라 닦다 쿵따 그러면 거기 다시 씹어야 밝은 여기 설레는 마음까지 똑같은 거 두 번 해내는 거예요. 시작 씹어야 밝은 둥근 다리 둥실둥실둥실둥실둥 설레는 마음 아가씨가 울렁울렁 울렁거리네 그 다음에 하모니카 여기 또 지금 한 거 그대로 반복해 놓은 거기 때문에 쿵쿵따 따 쿵따 쿵따 쿵따라 닦다 쿵따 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 쿵따라 닦다 여기까지야 시작 하모니카 소리 저 소리 삼돌이가 부르는 사랑의 노래 예 떡방하모니카 소리 다시 한번 시작 하모니카 소리 저 소리 삼돌이가 부르는 사랑의 노래 그 다음에 떡방아 찢는 여기도 쿵쿵따 따 쿵따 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 쿵 둘 셋 넷 퐁다라 낡다 쿵따봉꽂 시작 쿵쿵따다 쿵따 궁따 공싦 쿵 둘 셋 넷 쿵따라 닡다 쿵따 공ared 다시 한번 시작 쿵쿵 род fiddle 쿵따라 닡다 쿵따 공 Gib 쿵 둘 셋 넷 쿵따 라 닡다 쿵따 공싦 떡 빠지는 시작 떡 빠지는 소리 젖어버리 두근두근 이쁜 이마 떡방아찢는 다시 시작 떡방아찢는 소리 저 소리 두근두근 이쁜 이마 지금 이제 이거 다 익히셨으면 이거를 계속 반복해서 네 번을 해야지 되는 거예요 네 번째 내려오는 거거든요 내려오는 부분은 다시 거기는 네 번까지 하고 바로 이제 그 밑으로 내려가야지 되는데 그 밑에 여기까지 하고는 쿵 둘 셋 넷 쿵다라닭다 쿵따쿵따 여기 시작 쿵 둘 셋 넷 쿵다라닭다 쿵 둘 셋 넷 쿵다라닭다 쿵따쿵따 시작 쿵 둘 셋 넷 쿵다라닭다 그렇죠 그 다음에 쿵쿵따쿵따쿵따 시작 쿵쿵쿵따쿵따쿵따 그렇죠 한 번 더 시작 쿵쿵쿵다라닥다 쿵따쿵따 그러면 거기를 이제 15야 이거를 4번 하고 나서 울렁울렁 울렁거리네 요거 이 부분이에요 울렁울렁 울렁 거리네 여기까지 시작 울렁울렁울렁 거리네 한번 더 시작 울렁울렁 울렁거리네 근데 울렁울렁거리는 내가 두 번 이거든요 두 번째는 울렁울렁 울렁거리네 요거야 쿵쿵따다 쿵따쿵따 쿵따라다 쿵따쿵따 여기 울렁울렁 울렁거리네 요기 시작 울렁울렁 울렁거리네 그렇죠 울렁울렁 울렁거리네 시작 울렁울렁 울렁거리네 한 번 더 시작 울렁울렁 울렁거리네 여기는 이거 안 해도 돼요 여기는 할 그게 없어 시간이 울렁울렁 울렁거리네 여기 다시 시작 울렁울렁 울렁거리네 그러면 처음에 울렁울렁 울렁거리네 처음부터 연결해서 해볼게요 시작 울렁울렁 울렁거리네 울렁울렁 울렁거리네 한 번 더 시작 울렁울렁 울렁거리네 울렁울렁 울렁거리네 요까지 했어 그럼 마지막 이제 마지막을 이제 어 종지를 끝을 맺어야 되잖아 그러면 울렁울렁 울렁거리네 두 번 했으면 쿵쿵쿵쿵 요거에요 쿵쿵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 쿵쿵쿵쿵 한 번 더 시작 울렁울렁 울렁거리네 울렁울렁 울렁거리네 쿵쿵쿵쿵 네 요거야 그러면 집어야 밝은 둥근 다리 세 번 다 해고 네 번째는 설레는 마음 아가씨 마음 울렁울렁 울렁거리네 울렁울렁 울렁거리네 울렁울렁 울렁거리네 쿵쿵쿵쿵 이렇게 네 번째는 그렇게 맺는 거예요 그러면 요거를 첨서부터 연결해서 해볼까요 처음에 전주곡 들어가는 그 부분서부터 하나 둘 셋 넷 여기 시작 하나 둘 셋 넷 둘 둘 셋 넷 쿵쿵쿵쿵쿵 하나 둘 셋 넷 쿵쿵쿵쿵쿵 씹어야 밝은 둥근 다리 동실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 동 통근 다리 설레는 마음 아가씨 마음 흘렁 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 하모니카 소리 저 소리 삼돌이가 부르는 사랑의 노래 덮어 짓는 소리 저 소리 두근두근 이쁘니 맘 식어야 밝은 둥근 다리 둥실둥실 둥실둥실 설레는 마음 아가씨 마음 흘렁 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 하모니카 소리 저 소리 삼돌이가 부르는 사랑의 노래 덮어 짓는 소리 저 소리 두근두근 이쁘니 맘 씹어야 밝은 둥근 다리 둥실둥실 둥실둥실 설레는 마음 아가씨 마음 울렁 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 솟살 울렁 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 거리네 울렁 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 우렁 울렁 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 이렇게 해서 15와 1962 가요 들고 물고양이들의 노래 장단 다 배워봤습니다. 재미있었나요? 네. 수고 많으셨습니다. 감사합니다. 감사합니다. 감사합니다.